늦은 밤 고속도로 졸음쉼터, 가로등 몇 개가 간신히 깜빡이는 그곳은 세상과 단절된 또 하나의 세계 같았다. 나는 식은땀을 흘리며 화장실 안쪽 칸에 웅크려 앉아 있었다. 결혼식에서 뭘 잘못 먹었는지 장이 끓고 있었다. 기척도 없는 그 공간에서 볼일을 보던 중 갑자기 이상한 소리가 들려왔다. 흡으흡아흡. 처음엔 바람 소린가 싶었다. 하지만 분명했다. 여자의 신음 같은 뭔가 억눌린 듯한 괴로운 소리. 나는 숨을 멈추고 귀를 기울였다. 한두 번이 아니었다. 옆칸 아니. 여자 화장실 쪽에서 나는 소리였다. 심장이 쿵 하고 내려앉았다. 뭐지? 사람인가? 사고인가? 겁이 났지만 그냥 넘길 수는 없었다. 바지를 추스르고 문을 나선 나는 화장실 벽을 따라 조심스레 여자 화장실 앞으로 다가갔다. 이보세요? 누구 있나요? 말이 끝나기도 전에 소리가 뚝 그쳤다. 대답도 기척도 없었다. 정적이 더 무섭게 느껴졌다. 그 순간 나는 천장 위 틈새를 발견했다. 망설임 끝에 옆칸 변기를 밟고 올라서서 몸을 기울여 안쪽을 넘겨다보았다. 그곳에서 내가 본 것은 평생 잊지 못할 광경이었다. 이야기 시작 전에 좋아요 버튼 꾹 눌러주세요. 그리고 어디서 듣고 계신지 댓글로 부탁드립니다. 그럼 이야기 시작하겠습니다. 늦은 오후 포항의 한 웨딩홀은 따스한 웃음소리로 가득했다. 박민수는 정장 주머니에서 축의금 봉투를 꺼내며 고등학교 동창의 얼굴을 바라봤다. 신랑은 입이 귀에 걸린 채 친구들과 악수를 나누고 있었다. 민수야, 너도 이제 가야지. 동창 하나가 민수의 어깨를 툭툭 쳤다. 노는 것도 젊어서 한때지. 어른들 말씀 틀린 거 하나 없더라. 나이 들면 안정적인 가정 가져서 토끼 같은 자식이랑 뜨거운 밥 먹는 게 최고야. 민수는 억지로 미소를 지었다. 42살 아직 결혼하지 않은 자신에게 던져지는 이런 말들이 익숙하면서도 불편했다. 축의금을 전달하고 형식적인 사진을 몇 장 찍은 후 그는 서둘러 자리를 떠났다. 간만에 놀자는 친구들의 제안을 정중히 거절하고 민수는 주차장에서 차 시동을 걸었다. 5시간의 운전길이 앞에 놓여 있었다. 라디오에서는 저녁 시간대에 감미로운 음악이 흘러나왔지만 그의 마음은 무겁기만 했다. 안정적인 가정이라 영어학원을 운영하며 나름 안정된 생활을 하고 있지만 가족들은 여전히 그의 결혼 문제로 걱정이 많았다. 30대 후반부터 결혼정보업체 등록은 물론 온갖 인맥을 동원해 여자들을 소개해 주었지만 번번이 성사되지 않았다. 운전대를 잡은 민수의 손이 조금씩 떨리기 시작했다. 결혼식에서 먹은 음식이 잘못되었는지 배가 슬슬 아파오고 있었다. 밤이 깊어갈수록 복통은 심해졌다. 민수는 결국 졸음쉼터 표지판을 보고 급히 핸들을 꺾었다. 졸음쉼터는 휴게소와는 달리 주변이 온통 어둠에 잠겨 있었다. 화장실 불빛만이 외롭게 밤을 밝히고 있을 뿐 다른 차량이나 사람의 기척은 전혀 보이지 않았다. 으스스하네. 망설였지만 배에서 다시 꾸르륵 소리가 나자 민수는 두려움을 무릅쓰고 남자 화장실로 향했다. 다행히 사람이 없어.
민망한 소리를 내며 볼일을 볼 수 있었다. 한숨을 돌리며 정리를 하던 민수의 귀에 이상한 소리가 들려왔다. 여자의 괴로운 신음소리였다. 처음에는 착각인가 싶어 숨을 죽이고 귀를 기울였지만 분명히 고통스러운 소리가 옆 화장실에서 들려오고 있었다. 누군가 위급한 상황인가? 민수는 서둘러 뒤처리를 마치고 화장실 밖으로 나왔다. 여자 화장실 쪽으로 다가가 조심스럽게 문을 두드렸다. 이보세요. 괜찮으세요? 어디 불편하신 데 있으면 제가 도울게요. 문 좀 열어주세요. 하지만 대답은 없었다. 오히려 기척마저 사라진 듯 조용해졌다. 민수는 천장 쪽 틈새를 발견하고 옆 칸으로 가서 변기를 밟고 올라섰다. 그리고 그가 본 것은 평생 잊을 수 없는 광경이었다. 한 여자가 크게 부른 배를 움켜쥐고 더러운 화장실 바닥에서 뒹굴고 있었다. 수건을 입에 물고 고통을 참으며 안간힘을 쓰는 모습이었다. 임신한 여자가 혼자서 아이를 낳으려 하고 있는 것이었다. 민수는 재빨리 휴대폰을 꺼내 119에 신고하려 했지만 하필 배터리가 방전된 상태였다. 주변에 사람도 보이지 않았고 그렇다고 모른 척하고 떠날 수도 없었다. 이런 젠장. 그는 힘을 주어 화장실 문을 박찼다. 낡은 문은 쉽게 열렸고 여자는 비명을 참으며 식은땀을 흘리고 있었다. 괜찮아요. 제가 도와드릴게요. 민수는 여자를 조심스럽게 안아 올리고 옆에 놓인 가방을 챙겨 자신의 차로 향했다. 차에서 얼른 핸드폰을 충전하였다. 여자는 의식이 흐릿한 상태였지만 아이를 지키려는 본능으로 배를 감싸고 있었다. 차 안에서 아이가 태어날까봐 노심초사하며 민수는 떨리는 손발로 엑셀을 밟았다. 가장 가까운 병원까지의 거리가 이렇게 멀게 느껴진 적이 없었다. 병원에 도착했을 때 여자는 이미 의식을 잃은 후였다. 응급실 의사는 긴급 제왕절개가 필요하다며 보호자 동의서를 민수에게 내밀었다. 저는 보호자가 아니, 시간이 없습니다. 서명해 주세요. 민수는 망설이다가 펜을 들었다. 생면부지의 여자와 아이의 생명이 자신의 결정에 달려 있었다. 20여 분 후 연약한 아기의 울음소리가 수술실에서 울려 퍼졌다. 축하드려요. 건강한 아들입니다. 간호사가 작은 생명체를 민수에게 보여주었다. 아빠 사진이랑 동영상 많이 찍어두세요. 나중에 후회하실 거예요. 민수는 얼떨결에 휴대폰을 들고 아기의 모습을 담았다. 세상 빛에 놀라오는 작은 아기의 모습은 경이로웠다. 남의 아이임에도 불구하고 가슴 한구석이 따뜻해지는 것을 느꼈다. 여자가 의식을 되찾은 것은 수술 후 몇 시간이 지나서였다. 마취에서 깨어나며 힘들어하던 그녀는 홀쭉해진 배를 만지더니 민수를 급히 붙잡았다. 제 아기는 어디 있나요? 무사한 거죠? 네, 무사해요. 아들이고 굉장히 예쁘더라고요. 민수는 안심시키듯 미소를 지으며 휴대폰을 내밀었다. 제가 얼떨결에 찍긴 했는데 여기 사진이랑 동영상 보내드릴게요. 여자는 화면 속 아기의 모습을 보며 감격스러운 눈물을 흘렸다. 정말 감사해요. 여자는 몇 번이나 고개를 숙이며 감사 인사를 했다.
그러다가 무언가 망설이는 듯 하더니 어려운 표정으로 입을 열었다. 저기, 죄송합니다만 혹시 제게 돈을 빌려주실 수 없을까요? 처음 뵌 분께 너무 죄송해요. 제가 병원비 결제할 돈이 없어서 어떻게든 갚아드릴 테니까 부탁드려도 될까요? 민수는 당황스럽기도 했지만 아이를 낳은 여자가 설마 사기를 칠까 싶어 흔쾌히 응했다. 100여만 원의 병원비와 함께 현금 20만 원을 더 쥐어주었다. 우유랑 기저귀 값이라도 하세요. 정말 어떻게 감사드려야 할지. 여자는 눈물을 글썽이며 민수의 연락처를 적어갔다. 꼭 갚아드릴게요. 집으로 돌아가는 길 민수의 마음은 묘하게 뿌듯했다. 한 생명을 구했다는 기쁨과 함께 오랫동안 잊고 있던 따뜻한 감정이 가슴 한구석에서 피어오르고 있었다. 그날 밤 그는 유난히 깊은 잠에 들었다. 꿈속에서도 작은 아기의 울음소리가 계속 들려왔다. 세 달이 흘렀다. 민수는 평소와 다름없이 영어학원에서 수업을 진행하고 있었다. 학생들의 발음을 교정해주며 칠판에 문법을 설명하던 중 휴대폰이 진동했다. 모르는 번호였다. 수업이 끝난 후 민수는 그 번호로 다시 전화를 걸었다. 몇 번의 신호음 후 낯설면서도 어딘가 낯익은 여자의 목소리가 들려왔다. 안녕하세요. 혹시 기억하실지 모르겠지만 저번에 휴게소에서 도움받았던 아기 엄마예요. 민수는 순간 그날 밤의 기억이 선명하게 떠올랐다. 아, 그때 아기는 잘 자라고 있나요? 네, 덕분에 건강하게 잘 자라고 있어요. 다름이 아니라 그때 도와주셨던 돈 마련되어서 갚아드리려고 연락드렸어요. 민수는 웃으며 대답했다. 아, 그럴 필요 없어요. 그냥 선의로 도운 거였으니까 마음만 받겠습니다. 하지만 이소영은 끝까지 고집했다. 아니에요. 꼭 갚아드려야 해요. 그리고 감사한 마음에 식사라도 대접하고 싶어요. 선생님 아니었으면 그곳에서 어떻게 됐을지. 목소리가 떨렸다. 민수는 잠시 망설이다가 승낙했다. 그럼 괜찮으시다면 뵙죠. 약속 장소는 시내의 작고 깔끔한 레스토랑이었다. 민수가 도착했을 때 하얀 셔츠를 입은 여자가 다른 테이블을 서빙하고 있었다. 그가 바로 그날 밤 화장실에서 만났던 그 여자인지 확신하기 어려울 정도로 달라 보였다. 소영이 민수를 알아보고 다가왔다. 선생님, 안녕하세요. 잠깐만 기다려주세요. 조금만 있으면 일이 끝나요. 그녀가 눈을 찡긋하며 웃었다. 민수의 가슴이 덜컹거렸다. 콩닥콩닥 심장이 뛰기 시작했다. 그때 고통에 찬 얼굴로만 봤던 여자가 이렇게 밝고 활발한 모습일 줄은 상상도 못했다. 연한 화장과 하얀 셔츠가 그녀의 귀여운 외모와 완벽하게 어울렸다. 저녁 시간이 지나서도 레스토랑은 바빴다. 소영은 부지런히 일을 하며 때때로 민수에게 미안한 표정을 보냈다. 마침내 일이 끝나자 그녀는 부랴부랴 민수 맞은편에 앉았다. 많이 기다리셨죠? 죄송해요. 동료 한 명이 펑크를 내는 바람에 소영은 조심스럽게 돈 봉투를 꺼냈다. 이거 그때 정말 감사했어요. 민수는 봉투를 다시 그녀에게 밀어주었다. 정말 괜찮다고 했잖아요. 마음만으로도 충분해요.
한참 동안 돈 봉투가 두 사람 사이를 오갔다. 결국 소영이 두 손을 들며 포기했다. 정말 너무 감사합니다. 정말로요. 그녀의 눈가가 촉촉해졌다. 앞으로도 계속 이 식당에서 일할 것 같아요. 음식 드시고 싶으시면 언제든 오세요. 소영이 말했다. 민수는 그녀를 자세히 관찰했다. 보기보다 나이가 있어 보였다. 실례지만 나이가 어떻게 되세요? 28이에요. 어려 보이죠? 소영이 수줍게 웃었다. 이야기가 자연스럽게 아기에게로 흘러갔다. 한우리가 이제 조금 있으면 100일이 돼요. 그때 괜찮으시면 100일 잔치에 오시겠어요? 민수는 단순한 인사말일 거라 생각하며 네, 괜찮아요라고 답했다. 집으로 돌아가는 길, 민수는 이상한 감정에 휩싸였다. 그날 밤 침대에 누워서도 계속 소영의 모습이 떠올랐다. 그녀의 웃는 얼굴, 눈을 찡긋하던 모습, 수줍어하던 표정. 이상하다. 왜 자꾸 생각이 나지? 민수는 오랫동안 잊고 있던 설렘을 느끼고 있었다. 나이 차이도 있고 무엇보다 아이가 있는 여자인데. 하지만 마음이 쉽게 정리되지 않았다. 하루, 이틀, 시간이 지날수록 소영에 대한 생각은 더욱 강해졌다. 일주일 후 민수는 갈등 끝에 소영에게 전화를 걸었다. 저기, 그때 말씀하신 한우리 100일 잔치 정말 가도 될까요? 소영의 목소리가 밝아졌다. 정말요? 와주시면 너무 감사하죠. 시간이랑 장소만 알려주세요. 전화를 끊은 후 민수는 자신의 결정이 옳은 것인지 확신할 수 없었다. 하지만 소영을 다시 보고 싶다는 마음만큼은 분명했다. 약속된 날 작은 한정식 집에서 100일 잔치가 열렸다. 민수가 도착했을 때 의외의 광경이 펼쳐졌다. 소영과 한울이 단둘뿐이었다. 다른 가족이나 친구는 전혀 보이지 않았다. 토실토실하게 자란 한우리가 민수를 보고 방긋 웃었다. 예전보다 훨씬 예뻐진 모습이었다. 가족분들은 안 오셨나요? 민수가 조심스럽게 물었다. 소영은 한우리에게 우유를 먹이며 덤덤한 표정으로 말했다. 사실 제겐 가족이 없어요. 소영이 천천히 자신의 이야기를 시작했다. 어렸을 때 부모님께 버림받고 고아원에서 자랐어요. 20살에 독립한 후로 쭉 혼자 살았죠. 민수는 조용히 들었다. 외로움 때문에 여러 남자들과 만났어요. 동거도 하고 헤어지기도 하고. 소영의 목소리가 작아졌다. 이상하게 남자들은 처음엔 저를 좋다고 하면서 임신하면 꼭 나 몰라라 하더라고요. 그녀의 눈가가 붉어졌다. 병원 갈 때마다 마음이 아파서 이번엔 꼭 제 아이를 지키려고 했는데 한우리 아빠는 심지어 밤에 졸음 쉼터에 저를 버리고 갔어요. 하필 그때 진통이 와서. 소영이 한우리를 내려다보며 미소를 지었다. 다행히 하늘의 도움으로, 선생님 도움으로 이 아이를 만날 수 있었어요. 그래서 선생님이 은인처럼 느껴져요. 민수의 가슴이 먹먹해졌다. 이 여자의 사정이 너무나도 마음 아팠다. 이상하게도 남의 일이라면 강 건너 불구경했을 그였는데 소영의 일만큼은 자신의 일처럼 나서서 도와주고 싶었다. 앞으로 혼자서 어떻게 키우실 생각이세요? 잘 모르겠어요.
일단 열심히 일해서 한우리만 잘 키우면 되겠죠. 소영이 씁쓸하게 웃었다. 그 순간 민수는 확신했다. 이 여자와 아이를 지켜주고 싶다고. 단순한 동정이 아닌 진짜 사랑으로. 그날 이후 민수는 소영을 자주 찾았다. 처음에는 우연을 가장해 레스토랑에 식사하러 가는 정도였지만 점차 대담해졌다. 아기 옷과 분유, 기저귀를 사다 주기도 하고 생활비 보태라며 돈을 건네기도 했다. 소영은 처음에는 부담스러워했다. 이럴 필요 없어요. 너무 미안해요. 하지만 민수의 진심을 느꼈는지 점점 그의 호의를 받아들이기 시작했다. 그리고 두 사람 사이에는 서서히 특별한 감정이 싹트고 있었다. 어느 날 저녁 소영의 일이 끝난 후 두 사람은 한강변을 산책했다. 한우리는 유모차에서 곤히 잠들어 있었다. 선생님, 소영이 조심스럽게 입을 열었다. 왜 저에게 이렇게 잘해주세요? 민수는 한참을 망설이다가 용기를 냈다. 솔직히 말하면 소영 씨가 좋습니다. 처음 다시 만났을 때부터 계속 생각이 났어요. 소영의 얼굴이 붉어졌다. 저도 선생님이 좋아요. 하지만 저는 아이도 있고 그런 건 상관없어요. 한우리도 제가 아빠가 되어주고 싶고요. 그렇게 두 사람은 연인이 되었다. 뒤늦게 찾아온 사랑이었지만 그 누구보다 소중하고 진실한 감정이었다. 연인이 된 지 2달 후 겨울이 다가왔다. 소영이 살고 있는 낡은 단칸방은 난방이 제대로 되지 않아 한우리가 기침과 콧물을 달고 살았다. 민수는 더 이상 보고만 있을 수 없었다. 소영아, 우리 집으로 와. 소영은 망설였다. 동거하면 혹시 전에 남자들처럼 저한테 실증 낼까봐 또 버림받을까봐 무서워요. 민수는 그녀를 따뜻하게 안아주었다. 나는 다른 남자들과 달라. 걱정하지 말고 들어와. 한우리도 아프잖아. 그렇게 세 사람의 동거가 시작되었다. 소영은 아내처럼 살뜰하게 집안일을 해주었다. 민수는 처음으로 가정이 주는 안정감을 느꼈다. 휴일에는 함께 한우리를 돌보며 진짜 가족처럼 지냈다. 한우리는 말이 빠른 편이어서 7개월쯤 되자 엄마, 아빠라는 말을 하기 시작했다. 특히 민수를 보면 아빠라고 부르며 팔을 뻗었다. 아빠라고 하네. 소영이 웃으며 말했다. 민수의 가슴이 뭉클했다. 혈연 관계는 아니지만 한우리가 진짜 자신의 아들 같았다. 이 아이를 내 친자식처럼 키우고 싶다는 생각이 들었다. 동거한 지 반년이 지나자 민수는 결혼을 결심했다. 언제까지 숨어서 살 수는 없었다. 무엇보다 소영과 한우리에게 떳떳한 남편, 아버지가 되어주고 싶었다. 부모님께 인사드리자. 소영의 얼굴이 창백해졌다. 저 같은 사람을 받아주실까요? 아이도 있고 집안도 없고 걱정하지 마. 내가 다 설명할게. 하지만 민수는 이미 거짓말을 준비하고 있었다. 소영의 과거를 그대로 말하면 부모님이 받아들이기 어려울 것 같았다. 긴장한 소영의 손을 꼭 잡고 민수는 부모님 집으로 향했다. 부모님은 아들이 드디어 여자친구를 데려온다는 소식에 버선발로 뛰어나와 맞이했다. 어머, 이쁘다. 우리 며느리 될 사람이구나. 소영은 예의 바르게 인사를 드렸고
부모님은 그녀의 싹싹하고 살가운 모습을 마음에 들어 했다. 민수는 망설이다가 거짓말을 시작했다. 엄마, 아빠, 사실 소영이와 예전에 잠깐 만났을 때 아이를 가졌었어요. 제가 몰랐다가 아이 태어나고 나서 알게 되어서 뒤늦게 책임지게 됐어요. 미리 말씀 못 드려서 죄송해요. 부모님은 놀라면서도 손주가 있다는 말에 기뻐했다. 요즘은 그런 거 흔한 일이야. 어차피 나을 아기 잘 됐다. 얼른 결혼해라. 의외로 쉽게 승낙을 받았다. 부모님은 아들이 결혼한다는 것만으로도 기뻤고 소영의 인품을 보고 마음에 들어 했다. 결혼 준비는 순조롭게 진행되었다. 소영은 누군가의 부인이 된다는 것만으로도 행복해했다. 고마워요. 사랑해요라는 말을 수시로 표현했다. 민수 역시 평생 이 여자만을 사랑하고 지켜주겠다고 다짐했다. 한우리에게도 친아빠 이상으로 잘해주겠다고 약속했다. 우리 앞에는 꽃길만 펼쳐질 거야. 민수가 소영을 안으며 말했다. 하지만 행복도 잠시 문제가 생겼다. 결혼식을 한 달 앞둔 어느 날 퇴근길에 민수는 충격적인 광경을 목격했다. 소영이 어떤 남자와 몸싸움을 하고 있었다. 남자는 소영을 거칠게 밀었고 소영은 남자의 다리를 붙잡으며 두 손을 싹싹 빌며 울고불고 매달렸다. 민수의 피가 거꾸로 솟았다. 차를 세우고 달려갔지만 불량배 같아 보이는 남자는 이미 사라진 후였다. 무슨 일이야? 방금 그 남자가 누구야? 소영은 당황하며 아무것도 아니라고 말렸지만 불안한 모습이 역력했다. 민수는 소영을 집에 앉혀놓고 차근차근 물었다. 소영은 처음엔 계속 부인하다가 결국 어렵사리 입을 열었다. 사실은 저 사람이 한우리 친아빠예요. 민수의 머리가 하얘졌다. 어떻게 저를 찾아냈는지 모르겠는데 우리 결혼하는 것까지 다 알고 있더라고요. 돈 안 주면 시부모님들에게 한우리가 자기 아이라고 다 말하겠다고. 계속 그래요. 어떻게 말해야 할지 몰라서. 소영이 눈물을 흘리며 고백했다. 그 남자의 이름은 강태준이었다. 소영의 말에 따르면 그는 뱀처럼 끈질기고 치밀했다. 소영을 임신시킨 후 졸음쉼터에 버리고 간 것도 모자라 이제 와서 돈을 뜯어내려 하고 있었다. 얼마를 달라는 거야? 5천만 원이요. 그럼 앞으로 나타나지 않겠다고. 민수는 주먹을 불끈 쥐었다. 짐승만도 못한 인간이 존재한다는 걸 새삼 깨달았다. 하지만 결혼식을 앞두고 부모님께 걱정을 끼쳐드릴 수는 없었다. 민수는 대출을 받아 5천만 원을 마련했다. 빠듯한 형편에 큰 부담이었지만 소영과 한우리를 지키기 위해서는 어쩔 수 없었다. 태주는 돈을 받으면서도 비웃듯 말했다. 똑똑하네. 이런 식으로 조용히 해결하는 게 서로 좋지. 그의 눈빛에는 독사 같은 차가움이 서려 있었다. 민수는 이 남자가 앞으로도 말썽을 부릴 것 같은 불안한 예감이 들었다. 다행히 아무 일 없이 결혼식을 마쳤다. 신혼여행은 한우리 때문에 생략하고 바로 신혼생활에 들어갔다. 소영은 시댁에 자주 안부를 드리며 정성껏 반찬을 만들어다 드렸다. 몰래 자신이 번 돈으로 용돈 봉투도 넣어드렸다. 우리 며느리는 어쩜 이렇게 예쁜 집만 골라서 할까? 어머니는 소영을 무척 예뻐했다.
친부모에게 못 받은 부모 사랑, 우리가 배로 쏟아주마. 소영은 그런 어머니의 말씀에 눈물을 흘리며 안겼다. 처음으로 진짜 가족의 사랑을 느끼는 순간이었다. 하지만 평온함은 오래가지 않았다. 태주는 그 이후로도 계속해서 돈을 요구했다. 잊을만 하면 나타나서 시댁에 다 말하겠다. 아이의 출생 비밀을 폭로하겠다고 협박했다. 뱀처럼 끈질긴 그의 괴롭힘에 소영은 점점 지쳐갔다. 매일 죄인처럼 민수에게 미안해하고 죄스러워했다. 민수 역시 한계에 다다르고 있었다. 언제까지 이런 식으로 끌려다녀야 할지 막막했다. 결국 두 사람은 크게 다투게 되었다. 민수는 스트레스가 쌓여 소영에게 화를 냈고 소영은 모든 게 자신 때문이라며 자책했다. 내가 왜 이런 일에 휘말려야 해? 조용히 살고 싶었는데 미안해요. 다 제 탓이에요. 소영은 견디다 못해 한우리를 안고 집을 나가버렸다. 그녀가 남긴 건 갓 차려놓은 따뜻한 밥 한 끼와 편지 한 장뿐이었다. 편지에는 사랑한다는 말과 함께 자신의 못난 과거 때문에 사랑하는 사람들에게 피해를 준다는 죄스러움이 적혀 있었다. 아내를 잃어버린 민수는 미칠 것 같았다. 소영에게 연락할 방법도 마땅치 않았다. 그녀에게는 의지할 친척도 친구도 없었다. 내가 왜 그랬을까? 소영이가 얼마나 힘들었을 텐데. 민수는 자신의 어리석음을 후회했다. 정작 지켜야 할 사람을 지키지 못하고 화만 냈던 것이다. 그런데 더 큰 재앙이 기다리고 있었다. 태준이 작정하고 민수의 부모님께 모든 진실을 폭로한 것이었다. 민수가 소영을 찾느라 정신없이 지내던 중 부모님과 형제들이 집으로 몰려왔다. 얼굴들이 일그러져 있었다. 내가 우리를 속였다며? 아버지의 목소리가 차갑게 울렸다. 어머니는 쓰러지기 일보 직전이었다. 믿었던 며느리가 어떻게 이런 일이. 형과 누나도 가세했다. 도대체 뭔 생각이야? 세상에 여자가 없어서 그런 굴러먹은 여자를 데려와서 집안을 이렇게 어지럽혀? 태준이 모든 것을 털어놓은 것이었다. 소영이 여러 남자와 동거했던 과거, 한우리의 진짜 아버지, 졸음쉼터에 버려진 사연, 그리고 민수를 속여서 결혼한 일까지. 한우리가 너랑 하나도 안 닮았을 때부터 알아봤어야 했는데 누나가 독서를 뱉었다. 혹시 그 여자가 알고 그런 거 아니야? 그놈이랑 한패가 되어서 너를 작정하고 뜯어먹은 거 아니야? 민수는 주먹을 불끈 쥐었다. 그런 식으로 말하지 마세요. 당장 그 여자와 혼인무효 신청해. 아버지가 소리쳤다. 다시는 그런 여자랑 엮일 생각하지 마. 하지만 민수는 가족들을 향해 필사적으로 말했다. 그 여자를 사랑해서 동거하자 한 것도 결혼하자 한 것도 한우리 아빠가 되겠다고 한 것도 모두 제가 주도한 거예요. 이제 가족이 된 사람들을 그런 식으로 몰지 말아주세요. 가족이라고? 어머니가 울분에 찬 목소리로 말했다. 우리를 이렇게 속이고도 가족이라고 하는 거야? 형이 나섰다. 부끄럽다. 차라리 호적에서 파버려라. 민수는 태준을 경찰에 고소했다. 공가렵박죄로 법적 처벌을 받게 된 태준은 눈 하나 깜빡이지 않고 비웃었다. 진짜 못났다. 태준의 입가에 비열한 미소가 번졌다. 그런 여자 때문에 가족까지 잃는군. 그는 마치 독사가 혀를 날름거리듯 민수를 조롱했다.
이런 일이 얼마나 익숙한지 전혀 당황하는 기색이 없었다. 민수는 당장 그를 때려 눕히고 싶었지만 법에 맡긴 이상 참을 수밖에 없었다. 민수는 실종 신고를 냈다. 경찰의 수사망 덕분에 3일 만에 소영의 행방을 찾을 수 있었다. 그녀는 한우리를 안고 허름한 모텔을 전전하고 있었다. 소영아, 민수는 그녀를 끌어안고 한참을 울었다. 소영은 초췌해진 모습으로 미안하다고만 반복했다. 제가 잘못했어요. 처음부터 다 말했어야 했는데. 아니야, 내가 잘못했어. 너를 지켜주지 못한 내가. 한우리는 아빠를 보자 환하게 웃으며 팔을 뻗었다. 그 모습에 민수의 마음은 더욱 단단해졌다. 민수는 소영과 한우리를 데리고 집으로 향했다. 하지만 집 앞에는 여전히 가족들이 진을 치고 있었다. 그 여자를 데리고 들어올 생각은 하지도 마. 아버지가 문을 단단히 걸어 잠갔다. 차라리 너와 인연을 끊을지언정 그런 여자는 받아들일 수 없다. 민수는 소영의 떨리는 손을 꼭 잡았다. 괜찮아. 우리끼리라도 잘 살 수 있어. 결국 민수도 집을 나와야 했다. 부모 형제와 등을 돌리고 소영, 한우리와 함께 새로운 보금자리를 마련했다. 작은 투룸 아파트였지만 세 사람에게는 소중한 공간이었다. 소영은 민수에게 미안해하면서도 고마워했다. 당신 나 때문에 가족과 멀어졌는데 내가 선택한 거야. 후회하지 않아. 민수의 말은 진심이었다. 힘들긴 했지만 소영과 한우리와 함께하는 삶이 행복했다. 태주는 공가렵박죄로 실형을 받았다. 법정에서도 그는 끝까지 뻔뻔했다. 몇 년 후면 나와. 그때 또 만나자. 그의 눈빛은 여전히 뱀처럼 차갑고 음험했다. 하지만 당분간은 안전했다. 민수는 소영을 안심시켰다. 이제 괜찮아. 우리끼리 평범하게 살자. 그들의 새로운 일상이 시작되었다. 민수는 영어학원을 운영하며 생계를 꾸려갔고 소영은 한우리를 돌보며 집안일을 했다. 한우리는 하루가 다르게 자라며 민수를 진짜 아빠로 따랐다. 아빠 회사 가지 마. 하며 매달리는 모습이 사랑스러웠다. 저녁이면 세 사람이 식탁에 앉아 소소한 이야기를 나누었다. 비록 넓지 않은 집이었지만 사랑이 넘쳐났다. 몇 달이 지나면서 마음의 상처도 조금씩 아물어갔다. 소영은 예전의 밝은 모습을 되찾았고 민수도 가족과의 갈등에서 벗어나 평안을 찾았다. 어느 날 저녁 소영이 조심스럽게 말했다. 당신, 혹시 부모님이 그리우시죠? 민수는 잠시 망설이다가 고개를 끄덕였다. 솔직히 그래. 하지만 내 선택이었어. 미안해요. 미안할 거 없어. 나는 행복해. 그로부터 몇 달 후 소영이 임신 소식을 알려왔다. 이번에는 민수의 아이였다. 정말? 민수는 기쁨을 감추지 못했다. 소영은 수줍게 웃으며 말했다. 한우리에게 동생이 생기는 거예요. 한우리도 엄마 배를 쓰다듬으며 아기하고 좋아했다. 임신 3개월에 접어들면서 소영과 민수는 다시 한번 가족과의 화해를 생각해 보았다. 아이가 태어나면 같이 찾아뵈어요. 소영이 말했다. 그래. 이번에는 정말 우리 핏줄이니까. 혹시 마음이 바뀌실지도 몰라. 하지만 확신은 없었다.
부모님의 분노가 얼마나 깊었는지 잘 알고 있었기 때문이다. 그럼에도 불구하고 부모 형제와 등 돌리고 사는 삶에는 항상 마음의 응어리가 남아 있었다. 특히 명절이나 가족, 모임이 있는 날에는 더욱 그리웠다. 소영도 그런 민수의 마음을 알기에 늘 미안해했다. 쟤 때문에. 아니야. 내가 선택한 길이야. 하지만 마음 한구석의 빈자리는 쉽게 채워지지 않았다. 아이의 출산이 가까워지면서 두 사람의 마음도 복잡해졌다. 새로운 생명이 주는 기쁨과 함께 가족과의 관계에 대한 걱정도 커졌다. 이번에도 안 받아주시면 어떡하죠? 소영이 불안해했다. 그래도 한번 해보자. 이제 정말 우리 아이니까. 민수는 희망을 놓지 않으려 했다. 시간이 흐르면서 가족들의 마음도 조금은 누그러졌을 수도 있다고 생각했다. 과연 새로운 생명이 갈라진 가족을 다시 이어줄 수 있을까? 그들의 미래는 아직 미지수였다. 소영의 출산일이 다가왔다. 이번에는 병원에서 안전하게 준비된 출산이었다. 민수는 분만실 앞에서 초조하게 기다렸다. 한우리도 할머니 댁에 맡기지 못해 함께 와 있었다. 아빠, 동생 언제 나와? 하며 연신 물어댔다. 몇 시간 후 건강한 딸이 태어났다. 간호사가 아기를 보여주자 민수의 눈에 눈물이 고였다. 이번에는 정말 자신의 핏줄이었다. 축하드려요, 아빠. 정말 예쁜 딸이에요. 우리 딸 이름은 뭐라고 할까? 소영이 아기를 안으며 물었다. 하늘이 어때? 하늘이 우리를 만나게 해준 것처럼. 박하늘. 좋네요. 한우리는 작은 동생을 신기해하며 조심스럽게 쓰다듬었다. 하늘이 안녕. 이제 그들은 진정한 내 가족이 되었다. 비록 작은 집이었지만 사랑이 넘쳐났다. 하늘이가 태어난 지 100일이 지났다. 민수는 더 이상 미룰 수 없다고 생각했다. 새로운 손주가 태어났다는 소식이라면 부모님의 마음도 조금은 움직일 수 있을 것이다. 소영아, 이번 주말에 부모님께 가보자. 소영은 불안해했다. 괜찮을까요? 아직도 화나셨을 텐데. 그래도 해봐야지. 하늘이는 정말 우리 아이잖아. 민수는 먼저 형에게 연락을 해보았다. 냉랭한 반응이었지만 완전히 거절하지는 않았다. 그 주말 민수는 소영과 두 아이를 데리고 부모님 집 앞에 섰다. 마음이 두근거렸다. 1년 만에 재회였다. 문을 열고 나온 어머니는 먼저 하늘이에게 시선이 갔다. 작고 예쁜 손주의 모습의 표정이 조금 누그러졌다. 들어와라. 아버지의 목소리는 여전히 차갑지만 문을 열어주었다. 거실에 앉은 가족들 사이에는 무거운 침묵이 흘렀다. 한우리는 낯선 분위기를 느꼈는지 소영의 품에 꼭 붙어 있었다. 이 아이가. 어머니가 하늘이를 보며 조심스럽게 물었다. 네, 저희 딸 하늘이에요. 민수가 대답했다. 어머니는 하늘이를 보며 복잡한 표정을 지었다. 분명 자신의 손주였다. 아기는 민수를 닮아 있었다. 하지만 누나는 여전히 적대적이었다. 이제 와서 뭐야? 진짜 아이 낳았다고. 다 용서받을 줄 알아? 누나, 제발. 그리고 저 큰 아이는? 아직도 키우고 있는 거야? 누나가 한우리를 보며 말했다. 소영이 한우리를 더 꼭 안았다. 아이가 상처받을까봐 걱정되었다. 아버지가 무거운 입을 열었다.
내가 정말 가족이라고 생각한다면 조건이 있다. 말씀하세요. 그 첫째 아이는 친아버지한테 보내라. 그리고 그 여자의 과거에 대해서는 밖에서 한마디도 하지 마라. 우리 체면이 있다. 민수의 얼굴이 굳어졌다. 그건 안 돼요. 한우리는 제 아들이에요. 내 아들? 아버지의 목소리가 높아졌다. 남의 씨로 된 아이가 내 아들이라고? 대화는 평행선을 달렸다. 부모님은 하늘이는 받아들일 수 있지만 한우리와 소영의 과거는 용납할 수 없다는 입장이었다. 민수는 단호했다. 저희는 내 가족이에요. 한 명도 빠질 수 없어요. 소영은 미안해하며 고개를 숙였다. 자신 때문에 또 갈등이 생기는 것 같아. 마음이 아팠다. 그때 어머니가 조용히 말했다. 하늘이만이라도 가끔 보여줄 수는 없니? 민수는 망설였다. 어머니의 마음을 이해했지만 가족을 나눌 수는 없었다. 어머니, 저희는 모두 함께해요. 한우리도 제 아들이고 소영이도 제 아내예요. 어머니의 눈에 눈물이 고였다. 손주는 보고 싶지만 다른 조건들을 받아들이기는 어려웠다. 그때 한우리가 소영의 품에서 내려와 할머니에게 다가갔다. 할머니, 안녕하세요. 하며 밝게 인사했다. 어머니는 당황했지만 아이의 순수한 미소에 마음이 흔들렸다. 어머, 참 예쁘게 인사하네. 할머니, 하늘이 동생 예쁘죠? 제가 잘 돌봐줄 거예요. 하누리가 자랑스럽게 말했다. 어머니는 복잡한 표정으로 하누리를 바라봤다. 소영이 용기를 내어 말했다. 어머니, 죄송해요. 제가 거짓말한 것도, 과거가 깨끗하지 못한 것도, 하지만 민수 씨를 정말 사랑해요. 하누리도 아빠를 너무 좋아해요. 과거는 바꿀 수 없지만, 이제라도 좋은 아내, 좋은 엄마가 되겠어요. 기회를 주세요. 소영의 진심이 담긴 말에 어머니의 표정이 조금 누그러졌다. 결국 그날은 확실한 결론 없이 끝났다. 하지만 완전한 거부는 아니었다. 어머니는 마지막에 하늘이를 한번 안아보며 말했다. 시간이 좀 필요하다. 갑자기 모든 걸 받아들이기는 어려워. 민수는 고개를 끄덕였다. 천천히 하세요. 저희는 기다릴게요. 차 안에서 소영이 말했다. 조금은 희망이 보이는 것 같아요. 그래. 시간이 해결해 줄 거야. 한우리가 물었다. 아빠, 할머니가 우리를 미워해요? 아니야. 할머니는 우리를 사랑하시는데 표현을 잘 못하실 뿐이야. 민수는 아이들을 위해서라도 희망을 잃지 않으려 했다. 그 후 몇 달 동안 민수는 가끔 어머니께 하늘이 사진을 보내드렸다. 어머니는 답장은 하지 않으셨지만 읽은 표시는 나타났다. 소영은 더욱 좋은 아내가 되려고 노력했다. 민수를 위해 요리도 배우고 아이들 교육에도 신경 썼다. 한우리는 하늘이를 친동생처럼 아꼈다. 누나가 아빠 닮아서 예뻐요. 하며 자랑했다. 하지만 완전히 평온한 것은 아니었다. 태준이 출소할 날이 다가오고 있었다. 민수는 혹시 모를 일에 대비해 경계를 늦추지 않았다. 괜찮을 거야. 이번에는 더 조심할게. 민수가 소영을 안심시켰다. 하지만 뱀 같은 남자가 다시 나타날지도 모른다는 불안감은 여전했다. 한우리는 이제 5살이 되어 유치원에 다니기 시작했다. 선생님들은 한우리가 예의 바르고 동생을 잘 돌본다며 칭찬했다.
하늘이도 돌이 지나면서 아빠를 알아보고 웃었다. 민수는 하늘이를 보면서 진짜 아빠가 된 기쁨을 느꼈다. 어느 날 어머니로부터 전화가 왔다. 하늘이가 아프다고 들었는데 괜찮니? 감기에 걸린 하늘이를 걱정하는 어머니의 목소리에서 애정이 느껴졌다. 네, 많이 나아졌어요. 걱정해 주셔서 감사해요. 그래, 몸조리 잘하고. 짧은 통화였지만 마음의 벽이 조금씩 허물어지고 있다는 것을 느꼈다. 소영이 하늘이를 재우며 말했다. 언젠가는 정말 가족이 될 수 있을까요? 분명히 될 거야. 시간이 걸리더라도. 민수는 창밖을 바라보며 생각했다. 처음 휴게소에서 소영을 만났을 때는 이런 미래를 상상하지 못했다. 하지만 지금은 후회하지 않았다. 하늘이가 아빠, 하늘이가 우리 가족이죠? 하고 물었을 때 민수는 확신에 찬 목소리로 대답했다. 그럼 우리는 모두 가족이야. 피가 섞였든 안 섞였든 사랑하면 가족이 되는 거야. 소영이 미소를 지으며 민수의 손을 잡았다. 비록 쉽지 않은 길이었지만 그들은 함께 걸어가고 있었다. 저녁 식탁에 네 가족이 둘러앉았다. 하늘이는 하늘이에게 밥을 먹여주려 하고 하늘이는 까르르 웃으며 손뼉을 쳤다. 이런 순간이 정말 행복해. 소영이 말했다. 민수는 고개를 끄덕였다. 부모님과의 완전한 화해는 아직 이루어지지 않았지만 언젠가는 가능할 것이라고 믿었다. 그리고 태준이라는 그림자가 여전히 남아있지만 이제는 그 어떤 시련이 와도 이겨낼 수 있을 것 같았다. 가족이란 혈연만으로 이루어지는 것이 아니라 서로를 아끼고 사랑하는 마음으로 만들어지는 것이라는 걸 깨달았기 때문이다. 그들의 이야기는 계속될 것이다. 때로는 힘들고 때로는 행복한 순간들과 함께. 오늘의 이야기였습니다. 이야기가 마음에 와 닿으셨다면 구독과 좋아요 부탁드립니다. 또 다른 이야기로 찾아뵙겠습니다. 감사합니다.